أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ޤިޔާމަތްވުމުގެ ވަގުތު ކައިރިވެއްޖެ، އަދި ހަނދު އިރިއްޖެ. އަދި އެއުރެންނަށް ހެއްކެއް ފެންނަނީނަމަ، އެއުރެން ފުރަގަސްދޭ، އަދި ބުނޭ، މިއީ ދެމިހުންނަނިވި ޖާދޫއެކޭ. އަދި އެއުރެން ޙައްޤު ބަސްފުޅު ދޮގުކުޅަވޫއެ. އަދި އެއުރެންގެ އަމިއްލަ އެދުންތަކަށް އެއުރެން ތަބަޢަވޫއެ. ކޮންމެ ކަމަކީ ނިމުމަކަށް ގޮސް ހަމަޖެހޭނެ ކަމެކޭ. ހަމަކަށަވަރުން ޚަބަރުތަކުގެ ތެރެއިން އެކަންކަމުގަ ޢިބްރަތް ހިމެނިގެންވާ ޚަބަރުތައް އެއުރެންގެ ގާތަށް އައޭ. މިއީ ފުރިހަމަ ވެގެންވާ ޙިކްމަތެކޭ. ފަހެ އިންޒާރުތައް އެއުރެންނަކަށް އެއްވެސް ކަމެއް ފުއްދައެއް ނުދޭ. ފަހެ ނުރުހެވޭ ކަމަކަށް ގޮވާ މީހާ ގޮވާ ދުވަހު، ކަލޭގެފާނު އެއުރެންނާ އެއްކިބާވެ ވަޑައިގަންނަވާށި. އެއުރެންގެ ލޯތައް ތިރިވެ، ނިކަމެތިވެގެންވާ ޙާލު، ފެތުރިގަންނަ ގޮށްފުޅަނގިތަކެއް ފަދައިން ކަށްވަޅުތަކުން އެއުރެން ނުކުންނާނެތެ. ގޮވާ ފަރާތަށް ދިޔުމަށް އަވަސްވެގަންނަ ޙާލުގައި ކާފިރުވި މީހުން ބުނާނެތެ، މިއީ ދަތި އުނދަގޫ ދުވަހެކޭ. އެއުރެންގެ ކުރިން ނޫޙުގެފާނުގެ ޤައުމުގެ މީހުން ވެސް ދޮގުކުރޫއެ. ފަހެ އެއުރެން ތިމަން ރަސްކަލާނގެ އަޅާ ދޮގުކުރޫއެ. އަދި އެއުރެން ބުނޫއެ، މޮޔައެކޭ. އަދި އެއުރެން އެކަލޭގެފާނަށް ބިރުދައްކާ ހެދިއެ. ފަހެ އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ އެކަލޭގެފާނު ދުޢާ ކުރައްވާ ވިދާޅުވި، ހަމަކަށަވަރުން މިއަޅާ ވަނީ ދެރަކޮށްލާފައޭ. ފަހެ މިއަޅާޔަށް ނަޞްރު ދެއްވާނދޭ. ފަހެ ބޯކޮށް އޮހިގަންނަ ފެނަކަށް ތިމަން ރަސްކަލާނގެ އުޑުގެ ދޮރުތައް ހުޅުއްވެވީމެ. އަދި ތިމަން ރަސްކަލާނގެ ފެންއާރުތަކަކަށް ބިންގަނޑު ފެޅުއްވީމެ. ފަހެ ނިޔާ ކުރައްވާފާވާ ކަމެއްގެ މައްޗަށް އެ ފެން އެބަހީ އުޑުން އޮހޮނު ފެނާއި ބިމުން އެރި ފެން ބައްދަލުވިއޭ. އަދި ފިލާތަކަކާއި މޮހޮރުތަކަކުން ހަދާފާވާ ނަވެއްގަ ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނު އުފުއްލެވީމެ. ތިމަން ރަސްކަލާނގެ ބައްލަވާ ވޮޑިގަތުމާއެކު އެ ނާ ދުވަމުންދޭ. އެއުރެން ދޮގުކުރި ކަލޭގެފާނަށް އެބަހީ ނޫޙުގެފާނަށް ހެޔޮ ޖަޒާއެއްކަމުގައި. އަދި ހަމަކަށަވަރުން އެކަންތައް އެއީ ހެއްކެއްކަމުގާ ތިމަން ރަސްކަލާނގެ ލެހެއްޓެވީމެ. ފަހެ ހަނދުމަކުރާ މީހަކު ވޭ ހެއްޔެ؟ ފަހެ ތިމަން ރަސްކަލާނގެ ޢަޒާބާއި ތިމަން ރަސްކަލާނގެ އިންޒާރުތައްވީ ކޮން ފަދަޔަކުން ހެއްޔެ؟ ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ޤުރުއާން ހަނދުމަ ކުޅައުމަށް ފަސޭހަ ކޮށްދެއްވީމެ. ފަހެ ހަނދުމަކުރާ މީހަކު ވޭ ހެއްޔެ؟ ޢާދު ބާގާ މީހުން ވެސް ދޮގުކުރޫއެ. ފަހެ ތިމަން ރަސްކަލާނގެ ޢަޒާބާއި ތިމަން ރަސްކަލާނގެ އިންޒާރުތައްވީ ކޮންފަދަޔަކުން ހެއްޔެ؟ ދެމިހުންނަނިވި ސުންޕާކަމުގެ ދުވަހެއްގަ ގަދަ އަޑާއި ގަދަ ފިނީގެ ވައެއް ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެއުރެންގެ މައްޗަށް ފޮނުއްވީމެ. އެ ވައިރޯޅި އައިސް މީސްތަކުން ތިބިތަނުން ލުހެލައި، ވެއްޓިފާވާ ކަދުރު ރުކުގެ ބުޑުތަކެއް ފަދައިން އެއުރެން ވާކަހަލައޭ. ފަހެ ތިމަން ރަސްކަލާނގެ ޢަޒާބާއި ތިމަން ރަސްކަލާނގެ އިންޒާރުތައްވީ ކޮންފަދަޔަކުން ހެއްޔެ؟ ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ޤުރުއާން ހަނދުމަ ކުޅައުމަށް ފަސޭހަ ކޮށްދެއްވީމެ. ފަހެ ހަނދުމަކުރާ މީހަކު ވޭ ހެއްޔެ؟ ސަމޫދު ބާގާ މީހުން އިންޒާރުތައް ދޮގުކުރޫއެ. ފަހެ އެއުރެން ބުނޫއެ، ތިމަންމެން ތަބަޢަވާންވީ ތިމަންމެންގެ ތެރެއިން އެންމެ އާދަމުގެ ދަރިއަކަށް ހެއްޔެ؟ އެހެން ވިއްޔާ، ހަމަކަށަވަރުން ތިމަންމެން ވާހުށީ މަގުފުރެދުމާއި މޮޔަކަމެއްގެ ތެރޭގާކަން ކަށަވަރޭ. ތިމަންމެންގެ ތެރެއިން ހަމަ އޭނާޔަށް ވަޙީ ބާވާލެއްވީ ހެއްޔެ؟ އަދި ކިއެއްތަ؟ އޭނާޔަކީ ބޮޑު ދޮގުވެރި ބޮޑާ މީހެކޭ. ބޮޑު ދޮގުވެރި ބޮޑާ މީހަކީ ކާކުކަން މާދަމާ އެބަހީ ޢަޒާބު އަންނަ ދުވަހު އެއުރެންނަށް ނިކަން ހުރެ އެނގޭނެތެ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް އިމްތިޙާނެއްގެ ގޮތުގަ އަންހެން ޖަމަލެއް ނެރުއްވާ ފޮނުއްވާ ހުށީމެ. ފަހެ ކަލޭގެފާނު އެއުރެން ކަން ކުރާ ގޮތް ބައްލަވާ އިންތިޒާރު ކުރައްވާށި. އަދި ކެތްތެރިވެ ވަޑައިގަންނަވާށި. އަދި ކަލޭގެފާނު އެއުރެންނަށް އަންގަވާށި. ހަމަކަށަވަރުން ފެން ވަނީ އެއުރެންގެ މެދުގަ، އެބަހީ އެއުރެންނާއި އެ ޖަމަލާ ދެމެދު ބައްސަވާފައި. ކޮންމެ ބަޔަކަށްމެ އެބައެއްގެ ބުއިން އެބައެއްގެ ދުވަހު ޙާޟިރު ކުރައްވާފައިވޭ. ފަހެ އެއުރެންގެ އެކުވެރިޔާޔަށް އެއުރެން ގޮވޫއެ. ފަހެ އޭނާ ކަނޑި ލިބިގަނެ ޖަމަލު މަރާލިއެ. ފަހެ ތިމަން ރަސްކަލާނގެ ޢަޒާބާއި ތިމަން ރަސްކަލާނގެ އިންޒާރުތައްވީ ކޮންފަދަޔަކުން ހެއްޔެ؟ ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެއުރެންގެ މައްޗަށް ބިރުވެރި އެންމެ އަޑެއް ފޮނުއްވީމެ. ފަހެ ގެރިބަކަރި ހުއިހައްޕާ މީހާ ގެންގުޅޭ ހިކި ހުއިތަކެއް ފަދައިން އެއުރެން ވޫއެ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ޤުރުއާން ހަނދުމަކުޅައުމަށް ފަސޭހަކޮށްދެއްވީމެ. ފަހެ ހަނދުމަކުރާ މީހަކު ވޭ ހެއްޔެ؟ ލޫޠުގެފާނުގެ ޤައުމުގެ މީހުން އިންޒާރުތައް ދޮގުކުރޫއެ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެއުރެންގެ މައްޗަށް ހިލައިގެ ވާރޭ ފޮނުއްވީމެ. ލޫޠުގެފާނުގެ އަހުލުވެރިން މެނުވީ ދަންވަރުގެ ވަގުތެއްގަ ތިމަން ރަސްކަލާނގެ އެއުރެން ސަލާމަތް ކުރެއްވީމެ. ތިމަން ރަސްކަލާނގެ ޙަޟުރަތުން ދެއްވި ނިޢުމަތެއްގެ ގޮތުގެ ޝުކުރު ކުރާ މީހަކަށް އެފަދައިން ތިމަން ރަސްކަލާނގެ ޖަޒާ ދެއްވަމެ. އަދި ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ޢުޤޫބާތުގެ ވާހަކައިން އެކަލޭގެފާނު އެއުރެންނަށް އިންޒާރު ކުރެއްވި. ފަހެ އެއުރެން އެ އިންޒާރުތަކާމެދު ޝައްކު ކުރޫއެ. އަދި ހަމަކަށަވަރުން އެކަލޭގެފާނުގެ މެހުމާނުންނާމެދު ނުބައި ކަންތައް ކުރުމަށްޓަކާ އެކަލޭގެފާނުގެ އަރިހުން އެއުރެން އެދިގަތެ. ފަހެ ތިމަން ރަސްކަލާނގެ އެއުރެންގެ ލޯތައް ކަނުކުރެއްވީމެ. އަދި އެންގެވީމެ. ފަހެ ތިޔަބައިމީހުން ތިމަން ރަސްކަލާނގެ ޢަޒާބާއި އިންޒާރުގެ ރަހަ ލިބިގަންނާށޭ. އަދި ހަމަކަށަވަރުން ފަތިހެއްގެ ފަތިސް ވަގުތުގާ ދެމިހުންނަނިވި ޢަޒާބު އައިސް އެއުރެންނަށް ޖެހުނެ. ފަހެ ތިޔަބައިމީހުން ތިމަން ރަސްކަލާނގެ ޢަޒާބާއި އިންޒާރުގެ ރަހަ ލިބިގަންނާށޭ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ޤުރުއާން ހަނދުމަ ކުޅައުމަށް ފަސޭހަ ކޮށްދެއްވީމެ. ފަހެ ހަނދުމަކުރާ މީހަކު ވޭ ހެއްޔެ؟ ހަމަކަށަވަރުން ފިރުޢައުނުގެ މީހުންގެ ގާތަށް އިންޒާރުތައް އައި. ތިމަން ރަސްކަލާނގެ ދެއްކެވި ހުރިހާ މުޢުޖިޒާތްތައް އެއުރެން ދޮގުކުރޫއެ. ފަހެ ޢަޒީޒުވަންތަ ކުޅަދުންވަންތަ ކަލެއްގެ ހިއްޕެވުމަކުން ތިމަން ރަސްކަލާނގެ އެއުރެން ހިއްޕެވީމެ. އެއުރެންނަށްވުރެ ތިޔަބައިމީހުންގެ ކާފިރުން ހެޔޮކަން ބޮޑީ ހެއްޔެ؟ ނުވަތަ ބާވާލެއްވި ފޮތްތަކުގާ ޢަޒާބުން މިންޖުވުމެއް ތިޔަބައިމީހުންނަށްޓަކާ ވަނީ ހެއްޔެ؟ ނުވަތަ ތިމަންމެން އެންމެންނީ ނަޞްރު ލިބިގެންވާ ބަޔެކޭ އެއުރެން ބުނަނީ ހެއްޔެ؟ އެ ކާފިރުންގެ ޖަމާޢަތް ދެރަކުރައްވާ ބަލިކޮށްލައްވާނެތެ. އަދި އެއުރެން ފުރަގަސްދީ ފިލަން ދުވާނެތެ. އަދި ކިއެއްތަ؟ އެއުރެންނަށް ޢަޒާބު ދެއްވުމަށް ކަނޑައަޅުއްވާފާވާ ވަގުތަކީ ޤިޔާމަތްވުމުގެ ވަގުތެއް. އަދި ޤިޔާމަތްވުމުގެ ވަގުތު އެއުރެންގެ މައްޗަށް ދަތިކަން މާބޮޑެ، އަދި ހިތިކަން ވެސް މާބޮޑުމެ. ހަމަކަށަވަރުން ކުށްވެރިން ވަނީ މަގުފުރެދުމެއްގައި، އަދި އަނދަ އަނދާ ހުންނަ ނަރަކައިގެ އަލިފާނުގައި. އެއީ އެއުރެންގެ މޫނުތައް ވަތަށްލާ ނަރަކައިގެ ތެރޭގާ ދަމާ ގެންދަވާ ދުވަހެއް. އަދި އެއުރެންނަށް އަންގަވާނެތެ، ނަރަކައިގެ އަލިފާންގަނޑު ބީހުމުގެ ރަހަ ތިޔަބައިމީހުން ލިބިގަންނާށޭ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ކޮންމެ އެއްޗެއް ހައްދަވާފާވަނީ ކަނޑައަޅުއްވާފާވާ ވަކި މިންވަރަކަށޭ. އަދި ތިމަން ރަސްކަލާނގެ އަމުރުފުޅު އެއީ އެއް އަމުރުފުޅެއް ކަމުގާ މެނުވީ ނުވޭ، ލޮލުގެ އެސްފިޔަ ޖަހާލުން ފަދައިންނޭ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނާ އެއްފަދަ ވެގެންވާ މީހުން ހަލާކު ކުރެއްވީމޭ. ފަހެ ހަނދުމަކުރާ މީހަކު ވޭ ހެއްޔޭ؟ އަދި އެއުރެން ކުޅަ ކޮންމެ ކަމެއް ފަތްފުށްތަކުގާ ވޭ. އަދި ކުދިބޮޑު އެންމެހާ ކަންތައް އައްލައުޙުލް މަޙްފޫޡުގާ ލިޔުއްވާފާވޭ. ހަމަކަށަވަރުން ތަޤްވާވެރިން ވަނީ ސުވަރުގެތަކާއި ބާވަތްބާވަތުގެ ކޯރުތަކުގެ ނިޢުމަތުގައި. ހިތްހަމަޖެހޭ އުފާވެރިކަމުގެ ދާނެއްގައި، ކުޅަދުންވަންތަ ރަސްވަންތަ ރަސްކަލާނގެ ޙަޟްރަތުގައި.